హాయ్ ఫ్రెండ్స్, మనము ఈ ఆకుకూర గురించి ఈరోజు మనం మాట్లాడుకోవడం జరుగుతుంది. ఈ ఆకుకూర వచ్చేసి కోడిజుట్టు కూర అంటారు, లేదంటే కొయిటాకు అంటారు. మనం పప్పులో పెట్టుకోవచ్చు, లేదా కర్రీలో కూడా చేసుకోవచ్చు. చపాతీలకు కానీ రొట్టెలకు కానీ బాగుంటుంది. ఆకుకూరలు ఆకుకూరలు బాగా ఎక్కువ తినాలి మనము. అందుకు కాబట్టి పాలకూర కానివ్వండి, గంగవాయిల కూర కానివ్వండి, ఏదైనా మన ఆరోగ్యానికి సరిపోయే ఆకుకూరలలో విటమిన్ ఏ అనేది బాగా దొరుకుతుంది. కాబట్టి మనము ఆకుకూరలు ఎక్కువ తినాలి. ఇప్పుడు వచ్చే రోగాలకు మనం ఆకుకూరలు ఎక్కువ తినాలి. చికెన్ మటన్ మీద కంటే ఆకుకూరలు మంచిగా తినాలి. ఆకుకూరలు ఎక్కువ తినాలంటే మనకు విటమిన్ ఏ ఉన్నంత సేపు మనకు ఏం కాదు. ఆకుకూరలలో విటమిన్ ఏ ఉంటుంది. మళ్ళీ ఆరోగ్యానికి కూడా మనకు ఆకుకూరలు చాలా మంచిగా ఉపయోగపడతాయి. అన్ని విధాల మన చపాతీలకు కానీ రొట్టెలకు కానీ ఎక్కువ అంటే డయాబెటిక్ పేషెంట్లకు కూడా మనము ప్రతి ఒక్క కూరగాయ కూడా మనం ఆకుకూర దగ్గరికి ఫ్రై చేసి మనం పెట్టినామంటే మనకు చాలా మంచిగా ఉంటుంది. ఆరోగ్యపరంగా కూడా హెల్త్కి కూడా చాలా ఉపయోగపడుతుంది ఫ్రెండ్స్. ఈ వీడియో నచ్చిన వారు లైక్ చేయండి ఫ్రెండ్స్.